지겨워 죽겠어 15년째 같은 자리만 떠도는 귀신 죽기 전에 자주 가던 곳만 맴도는데 맨날 학교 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 지겨운 학교만 맴도라 나는 맨날 학교에 사는 귀신이냐고 이제 좀미곳에서 벗어나고 싶어 두린 동해 바다 같은 파도 넘실대는 바다는 어때 좋죠 근데 간다고 변하겠어요 같은 자리에 맴도는 삶은 너무 지겨워 지금을 벗어나 자유롭고 싶어 시경은 여길 떠나 파도 넘실대는 바다는 어때 얘들아 가자 가자 자유로운 곳 동해바다로 이 지긋지긋한 학교를 떠나 이제 좀 벗어나고 싶어 땀 내나는 코트 말고 자유로운 동해바다 같은 이곳을 벗어나 제발 제발 안 돼 안 돼 뭐라 왜 말해 생일 축하합니다 아 너무 웃겨 소원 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 가자 가자 자유로운 곳 동해바다로 이곳을 벗어나 속초 바다로 사는 게 너무나 답답해 지루한 일상 넘어 자유로운 푸른빛의 바다 단 하루 나도 좋아 바다로 가자 가자 바다로 가자 파도 넘실대는 차이로 바나로 새하얀 모래에 바란 하늘에 넘실대는 바로 부서지는 소초로 가자 이대로 결승까지 가보자